ತಿನ್ಬೇಸಿ కృతజ్ఞత తుంగొరే దేవుటగ్గ మున్నెడికి దక్కటు మరి మీ నాకిని మీరు అందరిగిన క్షేమముగా మందవలింజరే బెచ్చు మంది పాస్ట్రైలూరు సంఘకు ప్రార్థని తుంగనూరు అందరు సాయి మందవలిత్తదే మన దేవుడికి మందని గొప్ప ఆ ఉద్దేశము ప్రణాళిక. మరి ఓని ఉద్దేశత గనక మీరు నన్న మత్కు ఈ గొప్ప మరి ఆ ప్రార్థంతే మనడు కూడా మరి తుంగని ప్రార్థన్ని మనంకి కూడా బెచ్చో అద్దు దీవిన ఆశీర్వాదం అయితే మరి ఈ లైవిన్ మందని మీకందరికీ నా నిండు వందనకు అన్నలోరు అక్కకు చెల్లెకు పాస్టర్ అన్నలోరు పాస్టర్ అయ్యలోరు అందరికీ కూడా నా నిండు వందనకు దేవుడు మీ కుటుంబకింకి మీకు తోడాసి మున్నడికి నడిపించవలించే ప్రార్థన. మరి మనడు యెహోషువ ఇందన్ పుస్తకతిని ధ్యానం తుంగనడు యెహోషువ ఈ పుస్తకతే మనడు 5వ అధ్యాయ వత్తడు. ఈ 5వ అధ్యాయము బెచ్చో మరి ఒరో గొప్ప పాట తిని మనడు నేర్చుకుంటాడు. ఈ అధ్యాయతే మరి దేవుడికి మనుషులకింకి దేవుడి జనత్కి అలాగే మనుషులకింకి ఒక నిబంధన ఇత్తది. మరి తుంగవలింజరే దేవుడికి ఎత్తంగానే యెహోషువ సిద్ధపరుస్తాటుగా మనడు ఊడితాడు. అలాగే ఈ అధ్యాయతిని మనడు ఇంకొర విషయం బాతది తెలుసుకుంటాడు. ఇతుకు మరి ఓరు దేవుడు కెత్తాటుగా ఓరిని కానానికి అడుగు వార్తస్కే మొట్టమొదటి మున్నెటి ఓరి కష్టార్జీతం ఇతుకు ఓరు దేవుడిత్త భూమితే అడుగువాటి భూమిని సేద్యం తుంకొణిచి దానిని ఆ భూమితే వాదని పంట తిని మొట్టమొదటి పంట తిని ఓరు తిత్తాటు ఓరు నేర్చుకుంటాడు. ఇంకొరటి బాతదితూ మరి యుద్ధం తుంగనది మీరయ్యో నన్నే ఎంచుకెచ్చి దేవుడు యెహోషువతో తెరిత్తాటుగా యెహోషువతిని దేవుడు పంది కొరకు ఎన్నుకొనిచి మున్నెడికి నడిపిసనన్ ఎంజరికెత్తాటు మనడు ఈ అధ్యాయతే ఓడితాడు. ఈ 4 విషయ కూడా నేను మనడు నేర్చుకుంటున్నాడు. ఓడటి మున్నెటి వచ్చిన తిని నన్ను చదివితను క్యాంజటి మున్నెటి వచ్చిన తిని చదివితను క్యాంజటి వారు దాటుచుండగా ఇశ్రాయేలీయుల ఎదుట నుండి యెహోవా యోర్దాను నీళ్లను ఎండజేసిన సంగతి యోర్దానుకు పడమటి దిక్కుననున్న అమోరీయుల రాజులందరూ సముద్రం వద్దనున్న కనానీయుల రాజులందరూ వినినప్పుడు వారి గుండెలు చెదిరిపోయెను. ఇశ్రాయేలీయుల భయం చేత వారికి ధైర్యమేమీ లేకపోయెను. ఇక మనడుకు దేవుటే జనము మరి యోర్దాను తిని దాటురు ఇత్తది పడమెటి దిక్కిని మందని రాజురికి అందరికిన క్యాన్స్తొరల్లే కేంజి ఊరికెచ్చును ఊరికి భయం వత్తే ఓరి గుండె మరి జారి ఎత్తకల్లే కరింగి ఎత్తకల్లే వణుకునోరల్లే బారిత్కు దేవుడు మరి అచ్చు గొప్ప దానిని బేలా దాటుతురు. మరి ఊరు ఆ సముద్రతిని ఆ యోర్దాను తిని బేలా దాటుతురు ఎంచుకెచ్చి ఆ ఊడటి ఓరందరు ఆ రాజులకు అందరిగిన క్యాన్స్ తెసుకల్లే ఓరు ధైర్యం ఊరికి అస్సలు ఇల్లే ధైర్యం చెదిరి అత్తలే బారిత్కు అద్దు దాటటం మానవ సామర్థ్యతోటో మానవ బలతోటో మనుషులకిని శక్తితోటో జరగని పని అయ్యో దేవుడే దిగ్గివాసి ఆ కార్యం తుంగుకుపోతే మనుషులకి వల్లాదని పని అయ్యో బారిత్కు నిజంగా మీరు కూడా మనడు కూడా ఆలోచించుకు బేల దాటుతురు అచ్చు పొంగి పొరలని ఆ యోర్దాను ఒర్రసారిగా పొడి నేలగా బేల ఆసత్తే జనం అబ్బె నుంచి ఇబ్బెడికి బేల దాటుతురు ఇంజరు ఆలోచించుకు మనుషులకి వల్లాదని పని అయ్యో మనుషులకి శక్తితోటో బలతోటో జరగనద్ది అయ్యో దేవుడే దిగ్గివాసి
ఆ జనతి తరుపిని ఓండేవాసి ఆ ఏత్తిని ఆ పొడి నేల్దిని తుంగి జనతిని నడిపిస్తుడు. ఇచ్చి గొప్ప పందిని క్యాంజంగానే మరి ఆ చుట్టూ మందని రాజులకు వ్యర్థరల్లే భయపడతారల్లే వాళ్ళకి ధైర్యము ఇల్లకోకుండా అమ్మో దేవుడే ఓరి పక్షత మినో ఇంజరే వ్యర్థురు అలాగే మనడు ఇంకా 2వ వచనకు వరకు ఆ సమయమున యెహోవా రాతి కత్తులు చేయించుకొని మరలా ఇశ్రాయేలీయులకు సున్నతి చేయించమని యెహోషువాకు ఆజ్ఞాపింపగా యెహోషువ రాతి కత్తులు చేయించుకొని సున్నతి గిరి అను స్థలము దగ్గర ఇశ్రాయేలీయులకు సున్నతి చేయించెను. ఇక మనడుకు సున్నతి ఇందని ఈ పని జరిగితే భారత్కు ఐగుప్తు నుండి వత్త మరి యుద్ధ యోధులకు అందొరిగిన అరణ్యతే అడివితే డుల్లెత్తురు ఇంజే కొత్త వారు మినోరు కొత్త తరం మిందే అందుసేంక దేవుడికి వచ్చినో కదా యెహోషువ వీరికందరికి కూడా సున్నతి ఇత్తది జరగవలే ఇంచుకిచ్చి సున్నతిగిరి ఇందని ఆ స్థల తగ్గ అగ్గ యెహోషువకి దేవుడికి ఎత్తాటుగా ఆ పందిని మరి ఇశ్రాయేల్ మనుసురికిన్లో యెహోషువ తొంగతాటు మనడు ఊడితాడు ఊడటి మరి మనకి ఇద్దు మనడు పాత మనుసురికినగా పాత ఆలోచనకింతోటే పాత బుద్ధింతోటే పాత పణిగినతోటే దేవుడు మరి కెచ్చినో కదా దేవుడు వాక్యం కెచ్చింది కదా మనడు పాత స్వభావంతోటే పాత మనుసురికినగా మనడు మత్కు దేవుటి పణిదిని ఓడాలడు దేవుడి కారీతిని ఓడాలరు దేవుడిలో మందని ఆ గొప్ప మహిమతిని అస్సలు ఓడాలడు దేవుడు ఇదని ఆశీర్వాదతిని అనుభవిసవలితుకు మరి మనడు క్రొత్త స్వభావతిని దేవుడు ఇదని ఆ క్రొత్త ఆ మనసుని మనడు పొందుకుండవలే పాత స్వభావంతోటే మనడు దేవుడి ఆశీర్వాదము కానీ దేవుడి మహిమతిని కానీ ఓడాలడు దానికి చూచనే సున్నతి అందుకనే దేవుడికి వచ్చినో కదా మీరు కానాంతికి అడుగువాటని మీరు సున్నతి తద్ది జరగవలే అస్కే గాని మీరు మున్నెడికి అన్నిరి ఇంచుకెచ్చి ఆ యెహోషువకి కెత్తాటు మనడు ఊడితాడు ఊడటి మరి అలాగే మనడు యెహోషువ కూడా ఆ పందిని తొంగతాటుగా మనడు ఈ అధ్యాయతే ఊడితాడు అతుకు ఊడటి 9వ వచనం తిని 8వ వచనం తిని చదువుకట్టు కాబట్టి ఆ సమస్త జనము సున్నతి పొందుట తీరిన తర్వాత తాము బాగుపడు వరకు పాలెములో తమ చోట్ల నిలిచిరి అప్పుడు యెహోవా నేను ఐగుప్తు అవమానము మీ మీద నుండకుండా దొర్లించి వేసి ఉన్నాను యెహోషువతో అనిను అందుచేత నేటి వరకు ఆ చోటికి గిల్గాలు పేరు దానికి గిల్గాలు ఇందని పెదరికి అర్థం బాధ్యతకు మనడికి ఇడుపు ఊడితాడు దొర్లించటం మన మాట తత్కు పొరిలిస్తటం ఇంచుకెచ్చి అర్థం ఐగుప్తి నుండి వత్త ఆ నెందుతిని నన్న పొరిలిస్తాను తొలగిస్తాను ఇంకా మీరు దేవుటే పిల్లనీరిగా మీమిని మీరు సిద్ధపరుచుకుంటిరి దేవుటే కాలికినగ్గ ఓన్ పంది నోడటానికి క్రొత్త మనుసురికినిగా దేవుడు ఈదని ఆత్మతిని మనడు ఈ తరమత్త మనడు స్వతంత్రించుకునుకుపోతే దానిని సొంతం తుంకునుకుపోతే మనడు మరి దేవుటి మహిమతిని కానీ దేవుటి పణుగు కానీ దేవుటి తరిపిని ఉట్టి మనుసురుకని గానే నిత్తితాడు బెస్కత్కు మనడు దేవుడికి అప్పగించుకొనిచి మన పాత పురుషుడెత్తోండు పాత స్వభావం ఇత్తది డొల్లి అత్కు గిరుడ్డి మనడు కొత్త మనుసురికినిగా పుట్టి తడింజరే ప్రభు యేసయ్య మనంకి కెచ్చినోడు దా పందిని తుంగిస్టందుకి దేవుడు ఈ పందిని తుంగిస్తోండు ఆ రోజు యెహోషువతోటే ఆ కార్యం జరగటం శంక అలాగే మనడు మరి ఈడుపొడికి వత్కు 10వ వచన తినోడుకు ఇశ్రాయేలీయులు గిల్గాల్లో దిగి ఆ నెల 14వ తేదీని సాయంకాలమున ఎరికో మైదానములో పస్కా పండుగను ఆచరించిరి
పస్కా పోయిన మరునాడు వారు ఈ దేశపు పంటను తినిరి. ఆ దేశమందే వారు పొంగకయు వేచబడి ఉన్న భక్ష్యములను తినిరి. మరునాడు వారు ఈ దేశపు పంటను తినుచుండగా మన్నా మానిపోయెను. అటు తర్వాత ఇశ్రాయేలీయులకు మన్నా దొరకకపోయెను. ఆ సంవత్సరమున వారు కానాను దేశపు పంటను తినిరి. ఇగ్గ మనడూడుకు బెస్కత్కు సున్నతి ఇత్త పని జరుగుతూ ఓరు బెస్కత్కు ఈ కార్యం ఇత్తది జరుగుతస్కే ఓరు పస్కా పండు తిని ఆచరిస్తారు. మనకి దేవుడే పస్కా పశువుగా మన పాపకిని సేంక ఒండు డిగ్గి వత్తాటుగా మనడు ఊడితాడు. అలాగే మన్నా ఇందనద్దు కూడా యేసు ప్రభు తినే తోపిసితే మన్నా ఇందంగానే మనడు యోహాను సువార్తతే ఊడితాడు 6వ అధ్యాయితే అగ్గ దేవుడు కేతో కదా మీ పితరులకు మన్నా తించి కూడా డొల్లెత్తోరు అత్కు ఈ మన్నా తిందనోరు మాత్రం నానిని భుజిసినోరు మాత్రం నన్నే జీవాహార తిని మరి నానిని తిత్తోరు అత్కు బెస్కిడికి బతికితోరు ఇంచుకెచ్చి ఏసయ్య తిరియరు వత్తోడు. మరి ఈ మన్నా ఇత్తది మనడు గనక భుజిస్కు మనడు గనక తెత్తుకు మనడు గనక ఈ దేవుడిదని దేవుడే వాక్యమే దేవుటే దేవుడాసిమినుడు దేవుటి మాట తిని మనడు అనుభవిస్కు ఓనిని నమ్మి ఓని ఆ మాట తిని గనక మనడు తిత్తుకు గనక దేవుడు మాట తిని మనడు అనుభవిసి భుజిస్కల్లే దేవుడు మనకి జీవ తినితోడు మనడు బతికితాడు. ఇక ఊడుకు బెస్కత్కు ఓరు కానాను ఇందని వాగ్దాన భూమికి అడుగు వాడతారు. అస్కే మరుసటి సంవత్సరం ఓరు సేద్యం తుంగుకొనిచి ఓరు పంట తిని ఓరు పండిసి ఓరు సొంత పంట తిని సొంత దోడ తిని సొంత ఆహార తిని తెత్తాటు ఊడితాడు. ఊడటి మరి మనడు పరమ కానానికి సిద్ధపరచనడు. మనకి జీవాహారమాసి దేవుడే మనని నడిపిస్తున్నాడు. పాపుకింతోటే షాపుకింతోటే మరి బెచ్చుకో మన పాత స్వభావత్తోటే దేవుటి రాజ్యత్కి దాయాలడు దేవుటి లోకత్కి దాయాలడు. భూమిపురం మందంగానే మనడు పరిశుద్ధపరుచుకుండవలే ఓరు అబ్బరి మందంగానే ఓరినోరు పరిశుద్ధపరుచుకుంటారు. అలాగే సున్నతిత్త ఆ పందిని జరిగిస్తారు. అస్కే పస్కా ఇందని పండు తిని ఆచరిస్తారు. ఆ ఓరు బెస్కత్ కోరినోరు శుద్ధి తుంగుకొనిజి దేవుటే ఆ దేవుట్లో కొత్త మనుషుడికినిగా అడుగు వాడుతారు. మనడు కూడా దేవుటి రాజ్యత్కి వారసులు కాదవలితుకు భూమిపురం మందంగానే నాడి సరిదుంకుకుంటాను నేండు సరిదుంకుకుంటాను నాడి బాప్తిస్మం తీసుకుంటాను మరి వాదన సంవత్సరం తీసుకుంటాను ఇలా దాటి అంచరు మతుకు ఈ లోపు మన పోకడో ఓని రాకడో జరుకు గనక దేవుటి రాజ్యత్కి వారసులకు ఆదాలడు. పరమ ఎరుషలేమికి పరమ కానాంతికి మనడు అడుగు వాటవలితుకు మనలో ఈ సున్నతి ఇందని పని పరిశుద్ధత ఇందనది జరగవలే. ఇంకొర మాట తిని మనడు ఊడటి 13వ వచనం తిని మనడు చదువుకాడు. యెహోషువ ఎరికో ప్రాంతముననున్నప్పుడు అతడు కన్నులెత్తి చూడగా దూసిన కత్తి చేత పట్టుకొని ఉన్న ఒకడు అతని ఎదుట నిలిచుండెను. యెహోషువ అతని యొద్దకు వెళ్ళి నీవు మా పక్షముగా నున్నవాడవా మా విరోధుల పక్షముగా నున్నవాడవా అని అడగగా అతడు కాదు యెహోవా సేనాధిపతిగా నేను వచ్చి తిననెను. ఇక దేవుడే మరి యేసు ప్రభువే యుద్ధం తుంగనది నన్నే నిమ్మయ్య యెహోషువ యుద్ధం తుంగనది నన్నే ఇంజరు తోపిస్టంతకి అగ్గ కసిరిపేసి నిచ్చి మత్తాటుగా మనడు ఊడితాడు. యెహోషువ గబగబంజి మనసు బోనో అనుకుంచి మరి బీనోన్ తరిపిని మినిమ్మ ఇంజరికెత్తంగానే నన్న యెహోవా తరిపి నుండి వత్త నిందంగానే యెహోవా సేనాధిపతిగా వత్త నిందంగానే యెహోషువ వంగి నమస్కారం తుంగనోడు. యెహోషువ మున్నెడికి వాదంగానే ఊడటి మనడు 15వ వచనం అందుకు యెహోవా సేనాధిపతి నీవు నిలిచి ఉన్న ఈ స్థలము పరిశుద్ధమైనది నీ పాద రక్షములను తీసివేయమని యెహోషువతో చెప్పగా యెహోషువ అలాగు చేసెను. ఈ మాట బాధానిని తోపిస్తుంది. యెహోషువ తిని
దేవుడి పందె శంక నన్ను నేను ఎన్నుకొట్టను, నా పందె శంక ఎన్నుకొట్ట మనిషి నిమ్మి దేవుడి పిలుపు తిని అగ్గా దేవుడు ఓనికి నిరూపిస్తున్నాడు, ఓనికి తోపిస్తున్నాడు యెహోషువకి. మరి మోషేతును కూడా అలాగే కరంతాటు మన డూడితాడు. అగ్గ మోషేతు కూడా కిస్సాసి పొద వేసి అంజరు మత్తస్కే గబగబా ఎరుపు గబగబా అలాగే ఎరుపుకింతోటి మోషే బాతది అలా బాగా మరి వేసొందవా పొదంతా వేసొంది, కానీ పొద మాత్రం కాలి దాయటంకిల్లెవా వేదటంకిల్లెవా ఇంచుకిచ్చి దగ్గరికి దాయంగానే దేవుడికి వచ్చినావు కదా మోషే, ఇది పరిశుద్ధ స్థలము, నీ ఎరుపు కూర్చువాటి మున్నిడికి వర్రా ఇంతోడు. అలాగే యెహోషువ తిను కూడా దేవుడికి కెచ్చను, యెహోషువ ఇది పరిశుద్ధ స్థలము, నీ ఎరుపు కుచ్చి మున్నిడికి వాయించను. యెహోషువ తిని దేవుడు కరింగనోడు, దేవుడి పంశంక నన్ను నేను కరంతను నిమ్మ నిత్తటం వరకే యుద్ధం తుంగనది నన్నే ఇంచుకిచ్చి నిరూపిస్తాటుగా దేవుడు మరి యుద్ధం తుంగనది నాడి ఎరుకోదు పొర్ర యుద్ధం తుంగనది నన్నే నిమ్మ వ్యర్థమని నిమ్మ నిత్తవలే ఇంచుకిచ్చి తిరుగుతాడు మన డూడితాడు. మరి నేడు మనడు బేలమైనడు దేవుడి కాలికినగ్గా మనడు పరిశుద్ధముగా గనక మతుకు ఆ సంవత్సరం అల్లే ఒక సొంత పంట తిత్తరోరు ఓరు కష్టపరిచి ఓరు తుంక్త అచ్చుకు సంవత్సర ఎదురు ఓడుతా ఆ పంట తిని దేవుడు ఒరికిత్త వాగ్దాన భూమితో అడుగు వాడతస్కే ఆ పంట తిని తిత్తురలే. మొట్టమొదటి కష్టార్జీత తిని ఓరు అనుభవిస్తారు, దేవుడు ఇదని దీవి తిని ఓడుతారు బెచ్చో తృప్తిగా. మరి సొంతంగా 40 సంవత్సరం మన్నా తింజరు వస్తారు, ఓరు బిస్కత్గా అదే శత పంట తిని తిత్తరు బెచ్చో సంతోషము కదా ఆ రోజు ఓరికి. మరి నేడు మనడు మన దేవుటాకి గనక మనడుకు దేవుడు మనని మున్నడికి నడిపిస్తుండు. అలాగే దేవుడు మన తరపుని యుద్ధం తుంగనోడు మనడు. మరి దేవుటగ్గా పరిశుద్ధముగా మనను గనక తుంగు కుట్టుకు మనకి ఈ లోకత బతకటానికి దోడవాటితుండు, అలాగే పరలోకతికి దాయటానికి సిద్ధపరుస్తుండు. ఈ పరిశుద్ధ కార్యం మీలో నాలో జరగవల్ల గనక దాని శంక ప్రతిరోజు కూడా మనడు పరీక్ష తుంకునిజొరే నన్ను బేలామిననయ్యా నీ యగ్గ ఇంచుకెచ్చి ప్రతి మనసు ప్రతిరోజు ప్రతి క్షణం కూడా మనడు దేవుటగ్గా మనడు సిద్ధపరుచుకుని జొరే మున్నడికి దక్కటు కణుకు పిమ్ముటు ప్రార్థన తుంగితను. యేసయ్యా నీకు వందనకయ్యా ఇద్దు ప్రభువా నేడములిపే నీ మాట క్యాంజురు వాసనము నిమ్మ మొట్టమొదటిసారి నీ పిల్లకు అచ్చుకు సంవత్సర బెచ్చో ఆశతోటే ఎదురుడి అడుగువాటి ఓరు అనుభవిస్తురు నీ దీవెన తిని. మరి నేడు ఈ భక్తితే నడుసనము మరి మమ్మ కూడా నీ మాట క్యాన్సర్ నీ పిల్ల కూడా ఓరి కష్టార్జీత తిని ఈ భూమితో పురమందంగా నీ ఆశీర్వాద తిని అనుభవిసవలితుకు మామిని మమ్మ బిస్కిడికి పరిశుద్ధంగా తాసుకుండవలే నీకు విధేయత తోపిసవలే ఇత్తద్ది నిమ్మ నేను తిరిగితిని గనక నీ పిల్ల అందరూ విధేయతకి మందటానికి సాయం తుంగ నీ రాజ్యతకి చేరం దాకా పరిశుద్ధంగా తాస. నేడు నీ పిల్ల బాధతోటి మిన్నరు రోగకింతోటే బాధంతోటే వ్యాధింతోటే అయ్యా దుఃఖతోటే బెచ్చుకో ఇబ్బందికి మినరయ్యా మా దేశతిని మా ప్రాంతకిని మా రాష్ట్రతిని నిమ్మ జ్ఞాపకం తుంకును మా నాక్కిని జ్ఞాపకం తుంకును మాకందరికీ క్షేమతిని వాదని కాలతే వాదని రోజుకిని మాకు తోడాసి మంచి నిమ్మ నడిపిసా సాయం తుంగుర నడిపిసింజరు ఈ మాట అంతా ఏసి